Good morning, everyone. สวัสดีนักต่อคณีทั้งนี้ยังหนึ่งศึกษาปีการเปรียบเทียบดองเทียดไฮปัจจัยการเปรียบเทียบแบบนี้คือจะการเปรียบเทียบสมาคณีไอ้เต้าการเปรียบเทียบสมาคณี English is called you know equative comparisonการเปรียบเทียบสมาคณีการเปรียบเทียบสมาคณีวิเศษเดียงตัวหนึ่งการเปรียบเทียบติดเชียงจานเชียงสะอาดเชียงโดยคณีจังปัจจัยการเปรียบเทียบสมาคณีบางทีเป็นวิเวกโดยคณีจังโดยคณีอย่างไม่เจอ yes you will see everyone you will see equative comparison นะ we use asAdjective as, okay. You can have a look. You will see here. You can see the two pictures, you know, and the dress. The dress. You see. You can have a look at the example. You can see Srenyap here. Srenyap, Srenyap's dress here. Dress.Is colorful, you know. Colorful, colorful. It means many colors. Okay. So Srenyap's dress is colorful. Okay. How about Bopha here, Miss Bopha? Do you think it's colorful? Yes. You know, many colors. Okay. So Bopha.Here, Bopha's dress is colorful too. Banita, yung mga sumlip pa, na robe, na tiyang pi nung ku min po strong and pro, na doy kini. Jang kanya, wi doy kini po, ku min chan po doy kini, na po strong and pro doy kini. Jang yung anjay thaSrenyap, no, Srenyap, robot Srenyap, ku pi po stroh chan po, po stroh, ruko po mien chan po, do chi robot Bopha dai, chang nha tang pi nung ku mien, ku tha robot nung ku kwa sri pia, robot kwa nung ku mien chan po di khani, chang mani tha pi nung mien robot, da mien po chan robot di khani, ok?จังนึกน้องภาษาอังกฤษ in English คือ we use as adjective and then as you know colorful is adjective colorful you can see adjective จัง colorful นั่นคือมันทำเป็นปอจมรกสะอาดดีขนาดไหนจังยังปลา as หายหนึ่ง as จังยังเคยปัด complete verb ตัวปีนะรังเนี่ยเนี่ย verb ตัวปีจัง Srenyap's dress is the Srenyap dress คือกอดรบกอดนะมีแต่มวยจังคือดัก is จัง Srenyap's dress ก็เนี่ย is นี่การเปรียบเทียบได้โดยเนี้ยก็แปล as colorful as Bopha's dress ก็เนี้ยจังนี่ colorful is adjective ครั้นแต่ยังปลาย as สองข้างม้าคือมีอาจยังอาจเปรียบเทียบดูขณีบาหน่อยจังมันในทาโรบอสิเนปคือมีนปอจมรสอาดดูจีโรบรบอนะดูจีโรบรบอบพาได้นะโรบบพานะโรบบพามีนปอจมรสอาดดูโรบอสิเนปได้เห็นไหมมันในทาปอดูจมรสปอมีนเนี่ยตั้งปีมีนโรบมีนปอจมรสดูขณีเห็นไหมจังคือนี่คือเกี่ยวกับทางการเปรียบเทียบดูขณีโอเคยังมือตัวหอเทียดนะ you can see more examples here you can have a look at the two pictures okay Mr. Janta and Mr. Rob I think you know what I'm going to say is about this I think you know and what adjective that I will use and
for me and for Mr. Rob. Okay, can you guess what adjective, what adjective, and the answer? Hey, you can have a look. The adjective is handsome. นั่นเองจังคนนี้มันแต่ขยมยมอภราสำหรับรูปขยมหอยหนึ่ง Mr. Rob คือ handsome. นั่นเอง handsome แปลสังหามันจังไง Mr. Chantha is handsome.เจอจันทาก็ถึงห้าแม่เนี่ยทั้งเนี้ย you agree okay ยังก็เลยมือมิสเตอร์ร็อบนะ look at มิสเตอร์ร็อบมิสเตอร์ร็อบก็สังหาได้ยังปีนั้นสังหาดูขี้เนี้ยยังนี่คือจิการเปรียบเทียบดูขี้เนี้ยอันนี้ยังมิสเตอร์จันทาสังหามิสเตอร์ร็อบก็สังหาได้อันนี้ยังสังหาดูขี้เนี้ยปีนั้นนั่นจังในขนมปิซซ่าเราเก็บไป as plus adjective as โอเคจังยัง look at นะ you can look at the example above Mr. Rob is as handsome as Mr. Chantha มันยังไงจัง Mr. Chan Mr. Rob ก็สังหาด้วย Mr. Chantha ได้จังเนี่ยตั้งปีนั้น Mr. Chantha ก็สังหา Mr. Rob ก็สังหาโอเค Mr. Chantha is handsomeMr. Rob is handsome too. Okay? การเปรียบเทียบดูกันเนี่ย Everyone. Stop. Let's see the two pictures, the two clocks. ยังเมื่อ small clock เนี่ยหอยหนึ่ง and the tall clock เนี่ยนะนี่การเวงปูนี่การเคลย์ตัวนี้ยังเมื่อไม่ได้การเปรียบเทียบในจอมเปรียบเทียบดูกันเนี่ยไหมยังเย็นปี cost ยังเย็นปีดำไลยังเย็นปี price ยังเย็นปีดำไลจัง the small clock นี่จะไหลมาในรังนี้นะ the small clock นี่คือ the small clock นี่ its price is $100โอเคจังดำไลบอส small clock นี่คือวิ่งมาร้อยดอลลาร์จังยังก็เลยเมื่อดำไลบอสนี่ละกา tall clock นี่กาบิเชอร์นี่วิ่งนะวิ่งประมาณได้คือ100ดอลลาร์ได้นะนี่นะ the tall clock is also $100นะ the tall clock is $100 too อย่างเงี้ยยัง look at the two look at the two prices นะหลายปีนึงเหมือนได้คือเวโดยคณีอย่างนั้นยังยังเมื่อเปรียบเทียบปีนั้นคือหลายโดยคณีจังหลายโดยคณีคือโดยกี่อุติฮอร์โมนจังได้นะit's the same thetwo example or two examples yeah? and that I have just you know shown you right ta jeung meu utihor chang the small clock mai da the small clock is as expensive as the tall clock yeah roi la thlai hai mae ne khne chang vi chang thlaiให้ทอคล็อกก็ไถลจังไถลโดยគ្នាปีนึงจังยังที่ថា small clock นี่វាไถลโดยจังนั้นทอคล็อกដែរจังវាไถลโดยគ្នាนะโอเคนี่ต่อយើងលើកមកមើលធូបផ្កាទាំងពីរនេះវិញ look at the vases ណា vases យើងមើលយើង look at the color the នេះណាប្រហែល vasesคือ three vases ยัง this white นะอาโทกาซอต่างใบนั้นthese white vases are beautiful เห็นไหมโอเคคือ beautiful จอดนี่ beautiful อ่ะ very beautiful ได้นะ green เนี่ย this green นะ this green vases are beautiful too เห็นไหมจัง white vasesGod beautiful a green vases god beautiful นะอ่ะ2นี่ beautiful ทั้ง2อ่ะ2000 beautiful ทั้ง2จังเบา beautiful ทั้ง2บ้านนี่ถ้าเป็น beautiful ทั้งโดยគ្នានะหมายถึงโดยគ្នាจังយើងបានឧទាហរណ៍ the vase vases យើងប្រើ a ដល់កន្លែងនេះយើង vases គឺយើងក៏មានច្រើនពី2ឡើងទៅណាចឹង the vase vasesare as beautiful as the green vases. Okay, yeah?
ปนั่งก็เวสะอาดดูขี้เนี้ยเปรียบเทียบดูขี้เนี้ยเนี้ยโอ้ flip flops ไปเชียงตัวเนาะ flip flops this blue นะ this blue flip flops are $5ชอบอันนี้ประมาณดอลลาร์ได้ this pink flip flops are $5 too จังไหมได้นี่คลายออกดิหรือก็ cheap yeah cheap จังยังไงถ้า the blue flip flops are as cheap as the pink flip flops เห็นไหมวิวส์อาร์หลายนั่งยืนยืนยืนปลาอาร์ได้สักแต่ flip flops เหมือนเดิมเปียเนาะจังยังมาในท่า the blue flip flops are as cheap as the pink flip flops โอเคยังเดิมเป็นตับหลายเท่าดูทีนี้อู้เนี่ยเนี่ยอาจจะเพี้ยงนิดเดียวจะให้เนี่ยพายจีอาร์เปสกอล the lamb the two lambs maybe old man then we oldการปีมดอันนั้นคือยังจับเพลงอาจจะเกี่ยงนั้นเช่น this yellow oil lamp นี่ is old fashioned is old fashioned เป็นยังไปหัวสมัย old fashioned เป็นยังจากนี้หัวสมัยอันนี้อันนั้นก็หัวสมัยดีแค่ไหนนะ the blue ยังมือปอไปอันนี้ yellow อันนี้ blueSing this blue oil lamp is old fashion too. นะ fashion too. จังอ่ะปีนึงเวีย old fashion หนึ่งปีจังเวียยังเปรียบเทียบถ้าปีนึงเวีย old fashion หนึ่งปีหนึ่งนะไปดูคะแนนหนึ่ง okay the blue oh sorry กลายนี่ oil หนึ่งเนี่ยนะ oil เองสมกายติด oil นะ amber oil lampOil, okay, oil. Okay. So the blue oil lamp is as old fashioned as the yellow is old fashioned. The blue oil lamp is as old fashioned as น่าจะมี mistake นะเนี่ย the yellow lamp okay เห็นนะ this yellow oil lamp is old fashioned ก็ fashion ได้ old fashion ได้จริงๆบ้านโอเค the blue oil lamp is as old fashioned as the yellow lamp okay that's it ต่อทั้งอ้อข้างเลือเหมือนนั่นคือจะ positive จะดอกไปยืงปลาดักนง negative วิ่งวิ่งง่ายสุดเหมือนแต่ดังเห็นนะ it is easy peasy วิ่งง่ายสุดเหมือนแต่นะสำหรับ negativeนี่ส่วนใหม่ยังเมื่อของเห็นนะบาสันจีเนี่ยยังเมื่อred sandals น่าไปเจอกับบัดไก่ก่อนนั้นดัก sandals เป็นเอ๋ยังเคยยังเป็นเอ๋ยยังยังดักอาร์นอตยังดัก aunt เห็นไหมเนี่ยยังครั้งแต่ดัก negative จะดักแต่ not ชมอ๋อบ้านให้นะ red sandals aren't as expensive as the brown sandals.เป็นไงวีอัดไลท์วีอัดไลท์ดูจะนึงอ่ะแซนดอลนี่เต้เป็นไง the price is different จังอันนี้คือการเปรียบเทียบของคนนี้เนาะนี่ you can see different the red sandals aren't as expensive as the brown sandals จังอ่ะใบเชือกกับบัดไก่นั่งก่อนนั่งในกระเทียวจะด่านั่งวีอัดไลท์อัดดูเจจังคืนทำไปของคนนี้โอเคบางยืงขนม positive คือเบียดดูขี้เราเปิดดัก negative คือขอกเนี่ย your hair isn't as curly as my hair เห็นไหมสอนไอ้วีอัดรวนโดยสอนยงเม่จัง
สักปุยนั่นคือเวียมันโดยคุณเตเวีย different my dog isn't as older as your dog เนี่ยกายนั้นเวียอัดจัดโดยกายเนี่ยไอ้เนี่ยจังกายปุยนั่นคือเวียอายุเขาคุณเนี่ยโอเคเนี่ย thank you and for today นี่คือกิจกรรมเปรียบเทียบโดยคุณเนี่ยนะการเปรียบเทียบโดยคุณเนี่ยปัจจัยการในมือจับใบการในมือพิเศษที่การในยึดดั isn't mouth ตรงในก็เที่ยวก็เวียดโดยคุณเนี่ยโอเคจะอุตส่าห์ได้ยังบานมือใหม่หนึ่งโอเค thank you bye bye